హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ శ్రీ మహాలక్ష్మి శారీస్. ఇలా వచ్చేసి ఇంకోటి సెమీ జార్జెట్ శారీస్ అనమాట. ఇవి డైలీ వేర్ జార్జెట్, మంచి కలర్ కాంబినేషన్స్ అండి. చూడండి ఒకసారి ఓవరాల్ శారీ మొత్తం ఫ్లవర్ ప్రింట్. అసలు చాలా బాగుందండి. క్లాత్ వైజ్ మాత్రం సూపర్ అండి. మొత్తం పెద్ద ఫ్లవర్స్ వచ్చేసి మొత్తం డిజిటల్ ప్రింట్ అండి. దీని కాస్ట్ ఎంత అంటే ఓన్లీ 399 రూపీస్ అండి. సూపర్ కలర్స్ అండ్ కాంబినేషన్స్ అనమాట. చాలా బాగుంది శారీ మొత్తం. చూడండి ఎంత బాగుందో. అండ్ దీని పళ్ళు పార్ట్ వచ్చేసి ఇలా ఎంత బాగుందో తెలుసా. శారీ వచ్చేసి జస్ట్ ఓన్లీ 399 రూపీస్ అండి. అండ్ ఈ శారీస్ లో కలర్స్ అన్ని అవైలబుల్ లో ఉన్నాయి. చాలా బాగున్నాయి అసలు ఈ శారీస్. అండ్ బ్లౌజ్ వచ్చేసి ఇలా ఉంటుంది అనమాట. జస్ట్ ఓన్లీ 399 రూపీస్. కలర్స్ అన్ని అవైలబుల్ లో ఉన్నాయి. ఇవాళే వచ్చిందండి ఈ స్టాక్, అందుకే చాలా బాగుంది. అండ్ ఈ బ్లౌజ్ వచ్చేసి ఇలా ఈ గ్రీన్ వస్తుంది.